เพิ่นเท เพิ่นเป็นยาแบ่งขาย แบ่งขายเด้นี่ เขาซื้อไปขวดมา ขวดละจักบาท 200 คือเท่าใดล่ะ มันชื่อหยัง จำชื่อยาได้บ่ บ่ นี่ บ่คงซื้อ คือบ่จดไว้ให้หนูแน่ เนี่ย มันแบ่งขายสิบ่ได้เด้ตามจริงนะ มันเขาว่ามันเป็นลักษณะ มันเป็นข้อคุณสมบัติคือหยัง อันนี้คือเร่งงอก อ๋อ แสดงว่ามันเป็นฮอร์โมนพี่เล่ มันไม่ใช่ป้องกันกำจัดเชื้อรา เนี่ย คนละแบบกับเรา เร่งงอกอย่างเดียว ใส่ปุ๊บ มันสิบ่เกิน 3-4 มื้อ สอดทันทีเลย เออ งอกเลย เกิดดีโพด เกิดดีคือกัน อ๋อ ตัวนั้นอะไรพี่เล่ แสดงว่าอันนี้ ยาฆ่าอันนั้นดอก อันยาฆ่า พี่เล่ แสดงว่าอันนี้คือ พ่อสายทอง ตอนนี้เฮาเริ่มต่างกันแล้วเด้บัดนี้ ของหนูสิเป็นป้องกันกำจัดเชื้อรา แต่ของพ่อที่โคกของเจ้าของนี่สิเป็นเร่งงอก เร่งงอก เออ คือเป้าหมายคนละแบบ แล้วของผมก็ใส่ปุ๋ยอันสูตรของผม แม่น สูตร เฮาก็ค่อยมาเทียบ ของผม ค่อยมาเทียบกัน สูตร 24 4 แล้วก็ 25 เออ พี่เล่จดไว้เนี่ย หมู่ใด หมู่ที่ใส่พร้อมปลูกแม่นบ่ ใส่พร้อมของผม ลงพุ้น ลง เอ้า มันเป็นอันกระสอบจังใด กระสอบสี เหลืองๆ 24 4 25 ว่าติ 24 4 25 เออ เอาจดไว้พี่เล่ สอบละจักบาท สอบละเท่าไหร่เนาะ 600 กว่าบาทนี่ละ ตาหยัง ตายี่ห้อมันน่ะ ตาหยังเนาะบาด กาสิงห์ สิงห์บิน มีกรมวิชาการเกษตรอยู่ทางข้างบ่ เขามีเขียนไว้อยู่ อันนี้ร้านเกษตร เขาแนะนำจะเป็นร้านนี้เขาแนะนำให้เลย ปุ๋ย โอ้ย มื้อนั้นเอาปุ๋ยลง เฮาลืมบอกเนาะ ให้เบิ่งสังเกตถุงปุ๋ยแม่ว่าต้องมีตากรมวิชาการเกษตรอยู่ทางข้างนำ บ่เป็นหยัง 24 4 25 600 กว่าบาทเนาะ ใส่จักสอบของเจ้าของ อ้าว ใส่ บัดนี้ล่ะมันสิ บัดนี้ล่ะสิฮู้เลยหม่องต่างอะ เทียบความต่างแน่นอน ของเราใส่ความงอกเด้ ยางอกเด้ เนี่ย ยางอกนี่พ่อใส่คุกหลายปานใด สองฝา สองฝา ต่อ ต่อน้ำประมาณ 5 ลิตรนี่ล่ะ ต่อน้ำ 5 ลิตร บักถั่วจักกิโลบัดนี้ บักถั่วก็จุ่มเบิดนี่ เหมือนมื้อ อ๋อ ขวดยาขวดหนึ่งนี่ ใส่ได้โดนบ่ ซื้อมาตัวนี้เท่าไหร่ นี่ใกล้สิเบิดแล้วนี่ ซื้อมาเท่าไหร่ 60 บาทครับนี่ 60 บาท อันนี้ จุ่มงวดนี้ก็เบิดแล้วนี่ อ๋อ จุ่มล็อกนี่ก็เบิดแล้ว 60 บาท แสดงว่า 60 บาท ปลูกได้จักไร่ 60 บาทนี่ 60 บาท ตะกี้ก็ไป หมู่นั่นไปพุ้นแล้ว ไล่ใส่กัน กดว่าสิประมาณจักไร่ ได้หลาย เพราะว่าปีกายผมปลูกไปพุ้นเนาะ หมู่นี่ก็ปลูกไปพุ้น ลงพุ้น ลงไปพุ้น แม่นหมด บ่ได้ปลูกแต่คลองนี่ปีกายเนี่ย สิเป็น ตัวเร่งงอก สิเป็น 5-6 ไร่พุ้นละเนาะนี่ 5 ไร่ 6 ไร่พุ้นละ เฉพาะของเรานี่ ประมาณ ที่ตกประมาณ 5 ไร่ 6 ไร่แล้ว 5 ไร่ 6 ไร่ 2 ไร่ 2 ไร่ อันของหนูนี่ไร่หนึ่งบ่ได้จุ่มตัวนี้เนาะ บ่ได้จุ่ม เออ เพราะว่าเฮาเฮ็ดต่างกันนี่ พี่เล่มันสิต่างแล้ว ของเราเร่งงอก ของเราป้องกัน เฮานี่ป้องกันกำจัดเชื้อรา ของเราเป็นปุ๋ย 25 4 25 เออ ของเฮาเป็น 12 24 12 ต่างกันคักๆ เด้นี่ สูตรปุ๋ยก็เลย เออ เดี๋ยว ดีเลย บัดรุ่นสิให้เอากระสอบไปให้เบิ่งแน่นะ อยู่บ้านนะ เออ เก็บไว้เด้อ เก็บไว้ ครับ เออ เดี๋ยวสิเห็นความต่าง เลย แบ่งมาหว่านอยู่เด้อล่ะมื้อนั้น ใส่ปุ๋ยพร้อมปลูก อันนั้นได้ใส่ปูนขาวบ่ ใส่ ของเจ้าของก็ได้ใส่คือกัน นั่นก็สิไปเอาปูนขาวมาหว่านต้นน่ะ เออ ปูนขาวนี่อาจสิคือกันอยู่ เฮาก็ใส่ ของเราก็ใส่ เออ ว่ายิปซัมผมเคยมาใส่เองแล้ว แต่ยิปซัมนี่สิได้ใส่แต่ของหนูสี่ไร่นี่เด้อ อย่าไปใส่หม่องอื่นเด้อ อันยิปซัมผมเอามาใส่หนึ่งแล้ว ถุงละ 70 บาท อ๋อ 70 บาท ซื้อมา ซื้ออยู่ในตลาดในเมืองบ้านเฮานี่ บ้านเฮานี่ล่ะ แต่ว่าอันสี่ไร่นี่ ให้ใส่สองกระสอบที่หนูเอามาให้เด้อ ครับ โอเค ถ้ามันเกิดดอก เพราะว่า เออ เอา ผมเอามาใส่เลย โอ้ หมากดีอ่ะ ยิปซัมน่ะ ของ จักมื้อ โอ้ อันนั้น สี่ไร่นานี่ ปลูก อันนี้มื้อเคิ่งนี่ เอา เพราะมันจ้างคนเนาะ หมดหลายบ่ จ้างสี่คน นี่จะต่างกันในเรื่องการ อันนั้นเด้ ได้จ้างบ่ จ้างหมดอยู่นี่ อันนั้น อันของผมนี่คือจ้างหมด อันนั้นน้องเขาใส่เอา น้องเขาใส่ ทีแรกตีราคาเดียวกันก็ได้ เพราะว่าตีว่าเป็นค่าเฉลี่ย เพราะว่าเราก็สิไร่หนึ่งมันก็สิบ่ลื่นกันเนาะพ่อเนาะ พูดถึงไร่หนึ่งการ ความระยะเวลาในการปลูกเนี่ยเนาะ สี่คน ประสิทธิภาพ สี่คนมื้อเคิ่ง มื้อเคิ่ง มื้อเคิ่ง มื้อละเท่าใดคะนี่ จ้างบ้านเฮา ผู้จักให้ 300 300 250 จักจักคน อันนั้นจักคนบัดนี้ จักคัน จักสอง ใส่สามก็ได้ ใส่สาม ย้ายเลยนะ เราเฮ็ดร่อง ผู้จักนี่สิได้แพงกว่าติ ครับ ผู้จักได้ 300 แล้วการจักแล้ว จักบ่ได้หลาย เขาก็มาถมซอยจังซี่นะ เอาไปที่ เอาไล่ใส่เงินตัวนี้ เออ ราคาเดียวกัน โอเค เขาจักได้หลาย มันสิได้เป็นต้นทุนแหละ วันนี้มันสิต่างกันเรื่องคลุก เรื่องดิน ปูนขาวอาจสิบ่ต่าง ก็สิต่างเรื่องคลุกเนาะ ต่างเรื่องปุ๋ย ก็สิมาต่างยิปซัม เออ แล้วก็เรื่องของไอ้โรคแมลงเด้ บัดอีกอันหนึ่ง แมลงนี่ผมใส่อันเบิ่ง คันมันลงผมจังซี่ อันอ่อน แต่ว่า ไฮเดรต แต่ว่าของอันนี้ต้องฉีด ตัวที่หนูเอามาให้เด้อ บ่ได้ใส่หลายอันดอก ใส่เท่านั้นล่ะพอแล้ว บ่ให้ใส่อันอื่นอีก ผมใส่แต่ ไฮเดรต คันมันบ่ลงผมก็บ่ใส่ บัดนี้ฮอร์โมนของพ่อใส่แม่นบ่ ฮอร์โมนผมใส่อันนั้น ใส่บิ๊กบอม เออ ของหนูอย่าใส่เด้อนี่ บ่ให้ใส่ ครับ เออ อย่าใส่ เออ ของผมใส่แต่บิ๊กบอมอย่างเดียว พี่เล่ เลย มันหม่องนี้เราได้เฮ็ดอันฮอร์โมนไข่นำเฮาไป บ่ ยัง เออ ถ้าแม่นได้เฮ็ดฮอร์โมนไข่ให้ลาวเอาฮอร์โมนไข่มาใส่แหม ถ้าลาวสิใส่ตัวบิ๊กบอม ลาวใส่ตัวพุ้น แต่ของเฮาให้ลาวใส่ฮอร์โมนไข่แหม ผมสิเอาบิ๊กบอมอย่างเดียวเลย เออ บิ๊กบอมนี่คือจักบาท แต่อันนี้จะ ขวด 250 250 ใส่ได้หลายปานใด ใส่ได้ประมาณไร่หนึ่งนี่แหละ ไร่หนึ่ง ครับ ฉีดจักเทื่อบัดนี้ ฉีดเทื่อเดียว ฉีดเทื่อเดียวตอนใด ตอนมันลงเป็นหัวสีใน สีเป็นเม็ดสีชมพูแน่แล้ว อ๋อ พอฉีดปุ๊บมันสิเร่งลงหัวเลยบัด เออ ฮู้ได้จังไดว่ามันเร่งลงหัว หัวมันโจกเบิ่งสีมันสางหลังเลย เป็นจังไดคือคิดว่าเป็นนำตัวนี้ บ่คิดว่าเป็นนำดิน คิดเป็นนำปุ๋ย เป็นนำแนวอื่นบ่ มันสิตัดยอดพร้อม อันไหนงามๆมันก็อยู่อิงๆเอียงลง ลงพื้นเลย อันตัวนั้นเอาขวดไว้ให้หนูเบิ่งหน่อยเด้อ ครับ อันบอม บิ๊กบอม บิ๊กบอม นี่ เออ เอา เดี๋ยวเราจะได้ดู ตัวนั้นบ่ได้ฉีดใส่ยาเด้ บิ๊กบอม มันสิเป็นปุ๋ย มันเป็นฮอร์โมนไง เออ เขาสิคุณสมบัติตัวใด แต่ว่าอยากไปเห็นตัวยาเขาว่าเป็นจังได เที่ยวหน้าเอามาให้เบิ่งแหน่เด้อ ครับ พี่เล่อย่าลืมนะ เดี๋ยวครั้งหน้าประชุมให้พ่อเอาถุงปุ๋ย เอายา เอาอะไรมาด้วย เออ เราสิซ้ำเป็นตัวยาเนี่ย สิพาหมู่มาเบิ่งของเราเดี๋ยววันนี้ตอนอันเนี้ย เพราะว่ามันแตกต่างกันขนาดด้วยการปฏิบัติ จังใดก็ของเรา อย่าลืมจด จดไว้ เออ จดข้อมูล จดอยู่ ย้ายจด ผมสิมาเบิ่ง ย้าย ข้อมูลจดอีกเทื่อหนึ่ง จดให้ดีๆนะ สำหรับหัวหน้าเราสินั่นน่ะเบิ่งอยู่เด้อครับ เออ เอา ถึงดันคันนาพร้อมเด้อ